去年底，內政部營建署都市計畫委員會通過臺灣史上盡大規模个區段徵收計畫桃園航空城開發案，就會徵收3000萬公頃个地，2萬外人愛分別遷徙，引起當大个反彈。國土面積係臺灣10倍大个日本，01年到08年核定个土地徵收案，干焦臺灣个五股一呢。這40外年前，為著愛起新田機場，日本政府強制徵收土地，民間个反徵收運動到這下還在進行。還過在機場底背，這下還有兩戶个農民毋肯搬走，有幾下百个土地係民間个。這場進行半世紀个反對運動，分日本政府乜學著兜東西哦。之後，新起个關西機場還有名古屋機場，做下無過強徵民地，做下改用係屯海來造地个方式。這個禮拜六同下隻禮拜六个暗晡時頭8點，客家新聞雜誌，所以帶大家共下來對反新田機場徵收事件來反省臺灣土地徵收个問題。機動警察車在面頭前帶路，後背還跈等一大群，隨身帶等警棍、盾牌、頭盔个整炮警察。路脣也有一群帶等牛屎碟仔、嘴喇仔个便衣警察，記錄抗議民眾講麼个、做麼个。天頂高還有直升機，隨時監控地面項係毋係有麼个變化。恁多年來，逐年个春秋兩季，日本成田機場脣項都會有恁樣一場抗議行動。這場持續个將近半隻世紀个三里庄抗爭行動，係因為1966年日本政府一個突然个決定開始个。1966年7月初4，日本內閣會議決定，在東京都脣項个千葉縣成田市三里庄地區，做一個新東京國際機場，也就係這下个成田國際機場。 新しい空港、新空港、こちらを建設をするということで空港の計画が持ち上がって、空港をじゃあどこに作るかということで、空港の建設の候補地っていうのが複数上がりました。そんな中でもやはり各地で反対運動等もありまして、その中でこの成田の三里塚に空港を作るという計画が急遽浮上するわけでございます。 毋過，這計畫牽涉到670公頃个民地，影響325戶个農民。三里庄當地个居民對這個決定，實在乜毋解又當譴。佢兜成立了三里庄資深聯合空港反對同盟，滿哪仔陳情抗議。今年已經91歲，也係反對同盟第二任事務局長个北原毛次銘起講，該央時上至日本天皇、國土運輸省，到下背个地方縣市政府，面對農民幾百擺个抗議陳情，都淨回應講，知農民个聲仔，毋過希望農民做得體諒摎接受。 これは国がね、欲しがって、成田国際空港っていうのは欲しがってるんだと。で、したがって私もね、の土地も提供の一部にすると。だから君たちも理解してくれという答えが返ってきたんだ。 為了擋造機場，耕種人相賽同田勢放下來，企在田坵肚、路項、政府機關面頭前抗議，想愛擋下機場公司來做測量這兜工作。許多人因為恁樣被捉走。毋過，農民个不滿也得到還較多來自全國各地个大學生來這片聲援。 やはり農地というものはすごく大切であって、それを納得させないうちにこう力で取り上げるというその方法がまず民主的でなかったし、そういう形でどんどんその大切な命を生み出す土地を潰していくことで、どんどん日本は間違った文明が突っ走ってしまうのではないかという危惧がありました。 恁多个抗議行動，直至到機場公司同三里庄農民買地个行動，這下工程个籌備一直無辦法完成。也因為恁樣，日本政府開始派出了整炮警察來𢯭手機場公司，衝突也越來越激烈。客新聞，徐偉文、陳君明，日本採訪報導。